एक पिल्ली सब मारते हैं लगा ये टूट गेलो এটা না লাগতো তোর তো বেশি উপি হলো মাতাল हाँ लड़ा दे চল हमार এটা আমার মাকে লাগো হ্যাঁ রাখ তোর মাই কে মাল माल के माल মাল ককরা কে माल হ্যাঁ क्या रखा है ना जाने না জানি আবে ছোট দেখো নেমো সে বলে কে তো की बात कर নেমো খাই যাবে আরাম বুঝি তুই কাহা হবে চার কো তোর यार को हमार कोली हुई है की बात कर रहे तो लड़ा মার তো তোর লগে হিয়া কই দিন তা আমার নাইবি মেশিনটা চালু করে দেবো अवन ना लड़ा ना वो क्या कर ले दे बता এটা কেথি লাগো রে और माल क्या लगो এবার লাগো কেথি তাম্বাক না সোনাক লাগো পিতর কে ई के लगो बे টিনে हाँ আর না মালাই তোরা দিল টিনে একটা तो की कर बे এত গরিব ঘরে কাই পট বলিবে और बहुत माल है बे কই রে বেদবা